남편 어디야? 도도의 여기 남편 왔어 도도의 여기 남편 왔어 수박이야! 도도의 여기 남편 왔어 그래 그래 왜 왜 원래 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 어디에 있는 나도 부끄러웠네 와이프 이제 그만하고 집에 갈까? 어이구 깜깜 남편 왔어 둥글린 바퀴습니다 남편! 아버지! 남편! 우리 한바퀴만 더 놀자 그래 근데 지금 이게 몇 바퀴째인지 알아? 그건 모르지 한바퀴야 나도 그러고 싶어? 남편은 너 해줘야지 알겠어 가자 달려 달려가